সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। আমি আপনাকে বুঝাইতে পারছি, স্যারে বুঝাইতে পারছি। মানে, ও যে মহিলাটা আমার খালাতো বোনের যে মাগরিবের নামাজ চলের। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ, গত 2 দিন আগে উরুস শেষ হইছে। আজকে আমরা উরুস শেষর একটা ভিডিও আপনারারে দিলাম, যে 2 দিন আগের যে ভিডিও আছিল, কোন অবস্থায় মানুষ আছলা শাহজালাল, আর এখন কোন অবস্থায়, এখন মাগরিবর নামাজ চলের, আমরা দেখাইরাম। মহিলারা নামাজ পড়ার মাঠো। হ্যাঁ, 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 দোয়া করবো, দোয়া করবো। প্রতি বৃহস্পতিবারে এরম হয়ে যাবে না। উরুস শেষ হইছে, আজকে আবার বৃহস্পতিবার, এর লাগি বিভিন্ন জায়গা থেকে মানুষ আইছে। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি আমরা লাইভ দিলাম আপনারারে সিলেট ইত্যাদি টিভিত। এখানো প্রতি বৃহস্পতিবারে মানুষ বিভিন্ন জায়গা থেকে মানুষ আইন, আজকেও আইছইন। এর লাগি আমরা দেখাইলাম। পাইছ না এগু? ভাই, ভাই। হ্যাঁ। জানি, ধরো, ধরো। কালকে তো একবার পাইছিলাম। بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. اللهم صل على محمد صلى الله عليه وسلم على رأس الكتاب والشريعة القمرية وآل الزمان أئمة جميعا المصطفى. أبرز مولده آسية مريم بنسبة من الحظيرة القدسية. আমি লাইভ করলাম। أنت شمس، أنت بدر، أنت نور فوق نوري، أنت أنت مصباح الصدور. سلام يا رسول، سلام عليك، يا حبيب، سلام عليك، صلاة الله. ইনশাআল্লাহ, এখন দোয়া অইবো। যখন যত আশা লইয়া আইছইন, আল্লাহ যেন সকল আশা পুরাইয়া দেয়। আল্লাহ গুনাহ খাতা মাফ করে দেয়। দোয়া অইবো, আপনারা যে যেখানো আছেন, দোয়ার সময় করবা। এখন দোয়া অইবো। والصلاة والسلام على أشرف الأنبياء والمرسلين وآله وأصحابه وأهل بيته أجمعين. ربنا تقبل منا إنك أنت السميع العليم. يا دائم العز والبقاء، يا ذا الجلال والجود والعطاء، يا الله، يا رحمن، يا رحيم. نسألك بحق إياك نعبد وإياك نستعين. يا رب كريم، يا الله. দেশের প্রত্যন্ত অঞ্চল থাকি আশিকানে আউলিয়া জমায়েত আল্লাহ এই মাহফিলর মাঝে, ইয়া আল্লাহ। আল্লাহ, আল্লাহ, মায়ার ওলি নূরে পাকরে খুশ করি দে। তারা এই আশিক অকলর শূন্য ভিক্ষার ঝুলিরে আমরার মহব্বত দিয়া পূর্ণ করি দে। ইয়া আল্লাহ, এই দরবার থাকি কোনো সাইল সওয়ালে খালি ফিরত দিও না। আল্লাহ, যত দিন দুঃখী মানুষ অকল এই মাহফিলে জমায়েত হইছে, আপনে অন্তর্যামীর কাছে কোনো বিষয় লুকাই নাই, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরার বান্দা অকলর দোয়ারে তুমি কবুল করো, ইয়া আল্লাহ। আল্লাহ, আমরারে মাফ করি দেও, আমরার মাই বাবারে মাফ করো। كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় রব্বে করিম, ইয়া আল্লাহ, সুলতানে সিলেটর বাৎসরিক মাহফিলে উরুস, ইয়া আল্লাহ, আমরার কাছ থাকি মুবারক। ইয়া আল্লাহ, এই মাহফিল চালাইয়া যাইতে কি পরিমাণ কুরবানি হইছে? আল্লাহ, এই দরবারে হার জিহাজকে ধরিয়া রাখছো। আল্লাহ, মুতওয়াল্লি সাহেবর দরবারে বরকত দেও। ইয়া আল্লাহ, এই ছায়ারে দীর্ঘদিন এই জমিনর মাঝে বাকি রাখো। ইয়া আল্লাহ, খেদমত গুজার অকলর খেদমতরে কবুল করো। ইয়া আল্লাহ, দুনিয়ার দিক দিগন্ত থাকি, আল্লাহ, এই দেশর টেকনাফ থাকি তেঁতুলিয়া, ইয়া আল্লাহ, সমস্ত দেশব্যাপী আশিকানে আউলিয়া অকল এই মাহফিলর মাঝে আছে। ইয়া আল্লাহ, আশিকানে আউলিয়া অকল এই যেমন এই দরবারর দিকে, ইয়া আল্লাহ, মাইল আছি। আল্লাহ, আমার বন্ধু, আমার এই হাজিরিরে তুমি কবুল করো। এই পবিত্র চত্বরে আল্লাহ, কিয়ামত পর্যন্ত পাক পবিত্র রাখিও। আমরারে হর নমুনার বেয়াদবি থাকি মাহফুজ রাখিও, ইয়া আল্লাহ। বেদাতি, শিরকি কাম থাকি আমরারে বাঁচাইয়া রাখিও। ইয়া আল্লাহ, আশিকানে আউলিয়া অকলর, ইয়া আল্লাহ, যাতে মুশকিলাত আছে, আসান করি দেও। আল্লাহ, আমরার বন্দা অকলর সদকা খয়রাতে কবুল করো, ইয়া আল্লাহ। ইয়া আল্লাহ, আমার পীর মুর্শিদর সমস্ত জিন্দেগির কুরবানিরে কবুল করো। আল্লাহ, এই মাহফিলো উপস্থিত সব মানুষরে পাক মদিনায়, ইয়া আল্লাহ, মাশরিক থাকি মাগরিব, শিমাল থাকি জুনুব, আল্লাহ, সারা দুনিয়া ব্যাপী আল্লাহ, আশিকানে মুস্তাফার হাজিরি আপনার বাড়ি থাকি যাও। এই দৌড়ে তুমি কবুল করে নাও। আল্লাহ, তুমি ছেলেটারে সুস্থ করি দেও। ইয়া আল্লাহ, বর্ডারে বাংলাদেশ সীমান্ত, আল্লাহ, আমার বন্ধু যত মুশকিলত আছে, আসান করি দেও। আল্লাহ, যত মুশকিল মুসিবত আছে, আল্লাহ, সুলতান সিলেটর খাতিরে আল্লাহ, বড় মুশকিলত আসান করি দেও। আল্লাহ, খাস করি মরহুম মুতল্লি সাহেবর দরজাতে বুলন্দ ফরমাও। আল্লাহ, এই খানদানরে কিয়ামত পর্যন্ত উজালা রাখিও। আল্লাহ, এই দরবারে হাজির সাহেবর খিদমতে আল্লাহ তুমি কবুল করো। وهو أمري إلى الله، إن الله بصير بالعباد. بحمد سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. প্রিয় ভিউয়ার্স সকল, আপনারা দেখলা আমরা বৃহস্পতিবার আইজ, প্রতি বৃহস্পতিবারে বাংলাদেশের প্রত্যেক জেলা থাকি মানুষ আইন। তো আইছইন, মোনাজাত অইল, মোনাজাতো আমরা আপনারারে সঙ্গ দেওয়ার চেষ্টা করলাম, দেখানোর চেষ্টা করলাম। আপনারা সাথে থাকউক্কা এবং আমরার সিলেটের ইত্যাদি টিভি সাবস্ক্রাইব করউক্কা। আর পাশাপাশি আমরার নতুন চ্যানেল আরেকটা সাগর নিউজ, এই চ্যানেলটাও আপনারা সাবস্ক্রাইব করবা। আশা করি আপনারারে নতুন নতুন ভিডিও দেওয়ার লাগি যে চিন্তা ভাবনা নিয়া করছি, সাবস্ক্রাইব করলে আশা করি আপনারা পাইবা। এবং আমার বিশ্বাস আমার ইত্যাদি টিভির প্রিয় ভক্তবৃন্দ যারা আছইন, তারা অবশ্যই সাবস্ক্রাইব করবা। শেখ জনি লেখছেন, ওয়াও। আরো বেজা লাগবে না আমরা। জিও ভাই, নেটওয়ার্ক একটু স্লো। লাইন মনে ব্যস্ত হয়ে গেছে। লাইন মনে ব্যস্ত হয়ে গেছে। মাটি বুলি যাইছে বেটা খালিদ। হ্যাঁ। আমার তো আর এখন দেখাই না। না, হ্যাঁ, আমার বন্ধু বলে। ভালো লাগে না। এদিকে জানো নাকি তুই? মোবাইল নিয়েছি, এখন প্রভাবশালী, এটা চিন্তা করছে। আসলে CC camera return করে দাও। এত 500 মানুষের সামনে করছে ওগুলো। সেগুলো তো অভাব নেই। পুরুষও নাই। সারাদিনে 150 টাকা পাইছি, ভাত খাইতে কইতে 250 টাকা দিবি। মিছা মারতে পারি না আমার জীবন। মিছা মারতে কি লাভ হইব? 500 কোটি টাকা হইলে মারি নিবি। ওই যে কইছিলাম যেন, ও বাসা, তারা তো দিন নাই। এদিনও থাকেনি? বাড়ি কই? বাড়ি জানি না। আর ওই লোকের দেওয়ান। পয়লা তুলবা পকেটো থেকে না, তুলিয়া বাদে মারতে দেওয়ান এই তারপর। বুঝলেন? ইচ্ছা। প্রিয় ভিউয়ার্স, আমরা দেখাইলাম হযরত শাহজালাল রহমতুল্লাহি আলাইহির আজকের এই দৃশ্য। আপনারার কিলা লাগছে, আপনারা কমেন্ট করবা, শেয়ার করবা। আর আমরা সিলেটের ইত্যাদি টিভি থাকি আমরা সবসময় আপনারারে সুন্দর সুন্দর ভিডিও দিয়া যাইরাম। আগামীতেও ইনশাআল্লাহ আরো ভালা ভালা কিছু ভিডিও দিমু। তো আপনারা লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা যারা করছইন না, এবং আশা কররাম আপনারা নতুন যে চ্যানেল আপনারারে নতুন মাত্রায় দিছি, সাগর নিউজ চ্যানেলটাও সাবস্ক্রাইব করবা। ইংলিশে সাগর নিউজ লেখলেও সাবস্ক্রাইব পাইলিবা, সার্চ করিয়া সাগর news channel subscribe করিলিবা। লাকড়ি অফিসে মনে করছো। বহুত লাকড়ি। সরকারি কাজে ব্যস্ত গাড়ি, গাড়ি দেখা যায় সরকারি কাজে ব্যস্ত লেখা। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। দাঁড়া, তাবিজ দিলে দাও। কিতা বা ইতা? কুস্তা না বলে। আর একটা মুকাম, এই তো মনে হয় শাহজালাল লোক না। আমরা চেষ্টা করলাম আপনারারে শাহজালাল এক নজরে দেখাইবার লাগি, আমরা দেখাইছি। আপনারার কিলা লাগছে আপনারা কমেন্ট করবা, সাথে থাকবা এবং আমরারে অবশ্যই জানাইবা আপনারার মতামত। আর প্রিয় ভিউয়ার, সবসময় সিলেট ইত্যাদি টিভি থাকি আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি এবং লগে থাকমু। আশা করি আপনারার লাগি আরেকটা নতুন চ্যানেল বানাইছি, সাগর নিউজ চ্যানেল, ওটাও আপনারা সাবস্ক্রাইব করবা। ইংলিশে সাগর নিউজ লিখে সার্চ করলে আইবো, অথবা সিলেটের ইত্যাদি টিভির প্রোফাইলও হামাইয়া সার্চ করলে পাইলিবা। ভালা থাকউক্কা, বিদায় নিলাম কি, আপনারা অপেক্ষা থাকবা, অন্য কোনো সময় লাইভও আমরা আইমু।